দেব মানদের পূজা কেন চালিছে মানদের বাবদ তুমি গীতা বলে গাই পাঠ করতে নে বাধ্যতে বলা हो क्या কেন্ডা মাকড় না কেন্ডা করছো ওরা আমাদের মুড়িয়ান মাকড় না হ্যাঁ কেন্ডা বাধ্য বলছি কোয়াবানে বাবু কার কোলা একটা মুটু মুলে না হ্যাঁ ইয়ারে দুগুম তোড়ো বাবু ছুয়া মানে বাধ্য মানে বলছন টাইম পাস তুমি তো बहुत पहले मन बदली जासी ओके फुल फुटे बोला बात सुने सुने भमर जनता है मनुष्य के मनुष्य के भेद भाव दिखासी कहा के मनुष्य को आने दे गुटे पशु बोला जासी गुड़िया लंचला जो तू हमने से पशु मनुष्य के मनुष्य को क्या होता है ये करके नाल पकड़ने कितना बोतल తీసుకుంటే एक पकड़ने अरे ऑटो का ना ఇది ऑटो का ना हां ओके नहीं बोरबाई में बाल में दुईटा मिटू देने बुले बुले ए बाबू हां गोंदे मेन नीचे पूरा हैंड करवाने का गोंदे समझ के आना नीचे जाके ते भर होती ए बाबू क्या मातंग मोना मने बोला मातंग रूप होचे को आ रूपम तो होचे देखो ए पिले मांगर ओडे जगह ओडे ना আছে बाबू से ना समळे ऊपर थिले आसे बोलनार करे काम छै बाबू केनता आसुचे समले मा ओडुताओ छोरी गो तोर करुणा समले मा Ada. Samelema তোমার গাঁর 5-6 লোক মরি গলে টলি থি পারে কে লদি করে লোক বলা আমার গাঁর যে 5-6 লোক মলে তোমার ঘর কে রানী হে তারা আমার গাঁর কীর্তন করতে আমার তো 5 লোক মরি গলে তোমার কে তুমি ভাঙে কহ महाबा को पाएगा बात बात ने करो मुतन मना के होदाय गुण আছে বলে ঠিক কইতে छु बिल्कुल किथे नहीं गुटे अक्षर भी नहीं भक्त কথা कहलो मोटा भूल गले आगे मुंडू बोल देखा इतना भागी जेबा क्या वीर कहू जे बार बार तो डिमांड कोई हेबू बोलो बोल ए बाबू माखी चुरार मंदारो अच्छा लाल चूड़ी लाल सिंदूर मोली दोहनार मालो दिसे सुंदर मा दिसे सुंदर
ଧରି କଥା କହୁଛେ କାଁ ବୋଲଛ ତମେ ଯେନ୍ଟା କହୁଛ ହୁଁ ଖାଲି ପିଲାମାନେ ହୁଁଟି ହାଁଟି କହୁଛନ୍ ତମେ ଦୀପ ବିଲକୁଲ ନା ଚୁପ ଥୁନ ଥୁନ ଥୁକ ଗୋନୁ ହୁନି ହୁକି ହେଇ ଥୁନ ଥୁନ ଥୁକ ଗୋନୁ ହୁନି ହୁକି ନାସା ହେଇଗଲା କେ ତମକୁ ସମ୍ଭବ ବୋଲତେ କାଁ करे କମରା ସଙ୍ଗୀ ନାମ କାଁ ବୋଲଛେ ଆଉ ଦାମ କେ ଦେନ ନା বলিয়া বলবো ଏ ବାବୁ ଗ୍ରାମେ ଗ୍ରାମେ ପୂଜା সমলেই মা ଦେଲା ତୁ ଯା ରାମ ଭାଇ হ্যাঁ ଇଏ ଆମେ ରାମ ରେସ হ্যাঁ ଏ ବାବୁ ଆରେ ସମଲେଇ ମା ପୋଡ ଚାଉ এবারে পরে আসবা বিষয়বস্তু কি আমার গায়ক ভাষা বিষয়বস্তু হচ্ছেন কেন না মৈশাস্ত্র না কি সে কেন্দ্রের চাঁদ হচ্ছে এবারে কেন্দ্র আসবা আর গুজরে গুবে যখন আমার কথা ভাবো কেন্দ্র আসবা আরে সোহন সোহন গীতর টেকনিক দরকার হয় জাগু তোড়ো জাদু তোড়ো তোড়ো গনে মেন নিজ বেগর খালি কবুলছিলা কেন্তারে গাড়ি না পড়িব না রে বাবু গাড়ি হাতে কেন্তা না বলবার পড়ো জীবন ও বলো কেন্দা লাগি মনে আছে গুরু ঠিক আছে গুরু টেনশন নাই বড়া ফুলা কিনা করছো বাহারে পড় না পড়িয়ে ঢিলা লোক না हो भाई আমাকে মারতে বাছো ए बाबू केंदा असला ए भाई केंदा तुझे हां अरे दुर्गा देवी ब्लूटूथ दिया है क्या दुई बार सिगरेट की होची আমারটা बिल्कुल नहीं ধোকা নাই জামাত দিলে কানে হবা যেন জমিন ধমতি হবা ব্যাংক পাবো লাগছে আগে এ বাবু পরিশ্রম করে কেন ভাল লাগবা হ্যাঁ জামাত ধরেছে ফেবু পুরা সাউন্ড লগাইছে হ্যাঁ সাউন্ড দরকার নেই লাগে হুম গুড়ে কথা কয়মা কেনবা? খালি আলতু ফালতু কইলে ভাল নছে হ্যাঁ। ইলু আগে গুরু মান অছন অচন ভালা কথা হেলা পূর্বম জন্মম কৃতম পাপম জাতি রোগেন পতিতম অতিকম জন্মম কৃতম পাপম আর্জন্য ফলাফল মোর কহবার অর্থ হচ্ছে পূর্ব জন্মর কর্ম অনুসারে এই জন্মর ফল আর এই জন্মর কর্ম অনুসারে ফল পাইছি हुआ है ये তো कैसा कर्म करेगा वो ऐसा ही फल पाएगा ऐसा फल मिलेगा मिलेगा ये गंदा सुना अरे कोकिला से
ଦୁରିଆ କରି ଯିବ ତାଙ୍କର ଉସ୍ତାଦ ନାହିଁ ଦୁରିଆ ନେଇ ଯିବ ହାତୀ ଅଟରେ